ผู้ว่าราชการจังหวัดยโสธร ลงพื้นที่ไปที่วัดหนองหิน พบปะพี่น้องประชาชน เตรียมงานออกพรรษาค่ะ โดยนายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร ลงพื้นที่ตรวจเยี่ยมอยู่ที่วัดหนองหิน ตำบลหนองหิน อำเภอเมือง จังหวัดยโสธร เพื่อบำรุงพระพุทธศาสนา และก็พบปะประชาชนในพื้นที่ โดยเฉพาะอย่างยิ่งการเตรียมงานออกพรรษาในปีนี้ โดยท่านผู้ว่าก็ได้เข้ากราบนมัสการเจ้าอาวาส และก็พระภิกษุสงฆ์ เพื่อหารือเกี่ยวกับแนวทางการส่งเสริม และก็พัฒนาวัดให้เป็นศูนย์กลางทางจิตใจของชุมชน รวมทั้งรับฟังปัญหาและก็ความต้องการของวัด เพื่อให้วัดสามารถทำหน้าที่เป็นแหล่งยึดเหนี่ยวจิตใจ และก็ศูนย์รวมกิจกรรมของชาวบ้านได้อย่างสมบูรณ์ และก็มีการเยี่ยมชมบริเวณวัด และก็พบปะกลุ่มชาวบ้าน ที่กำลังรวมโตกันจักสานผลิตภัณฑ์พื้นบ้าน ซึ่งก็เป็นการอนุรักษ์ภูมิปัญญาท้องถิ่น และก็สร้างรายได้ให้กับครอบครัว สะท้อนให้เห็นถึงความเข้มแข็งของชุมชนในการพึ่งพาตนเอง โดยชาวบ้านก็เร่งเตรียมความพร้อมในการที่จะจัดสถานที่ประดับตกแต่ง เตรียมงานกิจกรรมทางศาสนา เพื่อที่จะจัดกิจกรรมออกพรรษาสืบสานต่อไปให้ลูกให้หลานได้มาร่วมงานนำ โดยท่านผู้ว่าเพิ่นก็ได้กล่าวชื่นชมความร่วมมือร่วมใจของชาวบ้านในการสืบสานประเพณีอันดีงาม และก็ให้กำลังใจในการเฮ็ดกิจกรรมต่างๆ เน้นย้ำถึงความสำคัญของการรักษาวัฒนธรรมประเพณีท้องถิ่นให้คงอยู่สืบไป และก็เป็นการสร้างเอกลักษณ์ สร้างความภาคภูมิใจให้กับชาวจังหวัดยโสธรนำนั่นเองค่ะ ก็ถือว่าเป็นภูมิปัญญาที่บรรพบุรุษนะคะ พ่อใหญ่แม่ใหญ่ รุ่นบรรพบุรุษที่เพิ่นมีการจักสานและก็สืบทอดกันมาฮอดปัจจุบันนี้ นี่ก็เป็นอุปกรณ์จักสานที่ใช้ประโยชน์ได้ในครัวเรือนนั่นเองค่ะ